వేదికపై కూర్చున్న అతిథులకి మరోసారి రెండు నిమిషాలు రుమాల కార్యక్రమం కానియండి వేదికపై రావాల్సిందిగా కోరుకుంటున్నా ఇంకొకరు దయచేసి తప్పుగా భావించద్దు తిరుపతి నాయక్ సిపిఐ జిల్లా కార్యదర్శి రమ్మల్సిందిగా కోరుతున్నాను వేదికపైకి ఇంకొకరు దివ్య భారతి గారు డిఎం మార్క్ఫెడ్ గారిని వేదికపైకి రావాల్సిందిగా కోరుకుంటున్నాను దయచేసి సభ అయిపోయే వరకు మీ పాదరక్షలు తీసేయాల్సిందిగా చెప్పులు తీయాల్సిందిగా వేడుకుంటున్నాను జై సేవాలాల్ సద్గురు సేవాలాల్ రెస్పెక్ట్ దను కాబట్టి తమార్ తమార్ జాగ్యా తమ సేవాలాల్ మహారాజ్ కీ జై బోలో సేవాలాల్ మహారాజ్ కీ జై బోలో మేరా మా యాడీ కీ జై బోలో మేరా మా యాడీ కీ జై పంజారా జై పంజారా జై పంజారా జై పంజారా సేవాలాల్ జై సేవాలాల్ జ్యోతి ప్రజ్వలన జరుగుతుంది సంత్ సేవాలాల్ మహారాజ్ 282వ జయంతి ఉత్సవ సేవాలాల్ మహారాజ్ జయంతి దేవత ఆరోగ్య శుభ క్షేమం గురువు మిశ్ర నమస్కారం సమర్పయామి దుర్గా దేవి జగదంబ దేవతా బంజార సమస్త ఆరోగ్య శుభ క్షేమం గురువు మిశ్ర నమస్కారం సమర్పయామి జయ సేవాలాల్ మహారాజ్ కీ జయ జయ బోలో జగదంబ హమాయి కీ అందరూ సే భోగ్ భండారం జరగచ్చు సేవే ఊటను ఉపరి జాను
समस्त गौर भाई सेन राम राम। अपन गौर भाई पुजारी शिवलाल सर आत्मा नागरिक फर्स्ट टाइम अपन होने ये सक्रमंगा चालू कर उद्देश्य अतिथुलंदरिकी आ तर्वात भोग भंडार कार्यक्रम में पाल्गोनाल्सिंदिगा कोरुकुंटुन्नानु मुख्य अतिथुलंदरिनी। వసంతరావు జాదవ్ గారు దయచేసి రండి కలెక్టర్ సార్ ఈ భీ భోగ భండార జరుగుతుంది కాబట్టి తమ సే వ్యాప్తి అచ్చో భక్తి భోగులకి దాని మా ప్రాప్త కరో భయ్యా भाई बाबू भाई बाबू जय शिवलाल रड़े भाटान खड़ो किदो मारा देता तुम धूम बापू तारू बड़े भाटान खड़ो किदो भाटारो नगारा भरायो थाले पत्रावले री थाली भराया मारा देता कांकरी री झांझे भराया बापू तुम धूम नरे नारी करे इदार दरबार तार दिवळे जाणो बापू तुम की क्या दी ले तो आवे जय जय महाराज जगदम्बा माही की जय जगदम्बा देवी जय जय सर हनु एक बार सेवे ना सावलोर फैन सर सारी देश मारा देता उदय उदय नमस्कार जय सोला मारा देता पड़े भाटा ना खड़ो किलो मारा देता ये गोरे जिंदगानी आतोर काणो मारा देता हरो भरो रकाड मारा देता सावकारे संगत कर पच कचरी पाचेन काडेस मारा देता एक सरो सभा पिसाकर एक दाना रो सात दाना कर मारा देता गोरे न से भाई ने आडा नरो मारा देता जो काम कुटिया तार नाम लेनो काम पतो जानो बाबू जो गुरु भाई अतिथि चार सारी राष्ट्र देश का होबे बाबू वो विदिन बितार गादी पर लग्न के ताड़े ई भोग भंडार ई वर्षे दाड़ भोग भंडार तो पूजी आशावाल मार उनको याडी प्रार्थना उदय उदय नमस्कार याडी नरमा याडी बंद हो दो आयो गणम टाळा आला झोला दूर कर लो याडी पापी पकड़ हजार को साल याडी साहब ने हर जुदेरी हरे मारे नो याडी फगेर थारे मारे नो याडी हरो पाक घरे भरे काट जो गोर को पुतिया याडी तो ना ये गोरेन साहिब जाणो याडी जो काम किया वो काम फर जय जगदम्बे माही की जय हिंगला महाराज की जय डंडी भवानी की शिवलाल महाराज महाराज गारु बोधिंचुकुन्नामु लकड़ी बोला लकड़ी बोला लकड़ी बोली नायक
कुर्ते जागो बंजारा मारो नंगारा के अपन सारी स्थिति जिल्ला माई अपन गोरवासी काय छे देखो नाम अतरा जिल्ला माई खजाना के अपन जिल्ला मा तो भोग देरे के तो गौरव अपन केसिया मुख्यमंत्री छगन के दाणे मरो सारी सब चपटो मारे अपन गोर बंजारा सेवे नी करनु के दाणे भूल न ना के पर नालिका जी मुंडेरो सेवा भरो वचन पूछो को मुख्यमंत्री केसिया रो वचन के ताणे तब सेन हाजर गाड को प्रवीण भाई के तो कतई को मा 20 साले रांगे आपन गोरिया कोई सपोर्ट को नी हुई अजरम लो आई पोतुंदी जय శ్రీ సంత్ సేవలాల్ మహారాజ్ గారు అనంతపూర్ జిల్లాలో రాంది నాయక్ తండాలో ధర్మిణి బాయి భీమానాయ్ గారి కడుపున 15 ఫిబ్రవరి 1739 సంవత్సరం జన్మించినారు. వారు జీవిత బ్రహ్మచారి మరియు శాకాహారి. సేవలాల్ మహారాజ్ అంటే ఎవరో కాదు, మనం అందరం సేవాభావ అంటాం, మన అందరు తెలుసు. శాతం రిజర్వేషన్ తీసుకుంటున్నాము, మా జనాభా 10% ఉన్నది. ఎందుకంటే మీకు ఎందుకు వినిపిస్తారు అంటే మీరు ముఖ్యమంత్రి గారి దగ్గరను మళ్ళా మరియు మినిస్టర్ కేటీఆర్ సార్ దగ్గరను
పోయినప్పుడు మా గురించి మా స్థితిగతులు మా గిరిజనులు ఏం చేస్తున్నారు మా బంజారాలు ఏమున్నారు మా స్థితిగతులు చెప్తారని ఈ విషయం మీకు చెప్పు వేడుకుంటున్నాం సార్ ప్రజాప్రతినిధులు అందరికీ రెండు చేతులతో నమస్కరిస్తున్నాను సార్ ఈ కార్యక్రమం నిర్వహించుకున్న మన గవర్నమెంట్ కు ధన్యవాదాలు చెప్తున్నాం సార్ థాంక్యూ సార్ ఈ అవకాశం राष्ट्र प्रभुत्वं मनकु ई सेवालाल महाराज चेयडानिकी प्रति संवत्सरं कोटि रूपायल निधुलु इस्तू मनलनु ओक उत्साहभरितंगा मन कार्यक्रमं ई सेवालाल महाराजनी गुर्तिंपुगा मनमंदरं ई रोजु ई कार्यक्रमान्नी जरुपुकोवडं चाला आनंदंगा उंदि मुख्यमंत्री गारु ఈ రోజు మనల్ని గుర్తింపు చేయడానికి కూడా ఇలాంటి మంచి కార్యక్రమం చేస్తున్నారు అలాగే స్థానిక సాధన సభ్యులు గారు మనకు ఈ జిల్లా కేంద్రంలో మనమందరం ఒక చోట కలవడానికి కూడా వారు ప్రత్యేకంగా చొరవ తీసుకుని ఇక్కడ ఈ కార్యక్రమం నిర్వహించడానికి కూడా వారు మనకు 20 గుంటల స్థలం కేటాయించినందుకు వారికి ప్రత్యేక ధన్యవాదాలు ఆ భూమి ఇవ్వడానికి కూడా రెవెన్యూ యంత్రాంగం మరియు జిల్లా కలెక్టర్ గారు పాత్ర చాలా కీలకం కాబట్టి వారికి మా సర్పంచ్ తరపున ప్రత్యేక ధన్యవాదాలు తెలియజేస్తున్నాం ఎందుకంటే ఈ అవకాశం ఎందుకంటే ఈ మీటింగ్ నేను ఇదే ఫస్ట్ టైం వచ్చినందుకు మీ అందరి జై సేవలాలకు వచ్చిన నేను చాలా సంతోషంగా ఉన్నా ఇదే ఫస్ట్ టైం నేను చూసు కాబట్టి ఇంతవరకు నేను రాలేను జగిత్యాల జిల్లాలో ఎస్టీ మీటింగ్ అదృష్టంగా భావిస్తూ శుభాకాంక్షలు తెలుపుతున్నాను ముఖ్యంగా శివరాజు చెప్పింది అహింసావాదాన్ని మనం చాలా మంచి దృష్టి పెట్టాల్సిన అవసరం ఉంది మనది మెయిన్ వాదం అహింసావాదం అలాగే మత్తు భారతాలు చాలా దూరం ఉండాల్సిందే అని చెప్పేసి శివరాజు జయంతి శివరాజు మన గురువు చెప్పడం జరిగింది మరి దాపు ఇప్పుడు తగ్గిపోయింది అనుకుంటున్నాను ఆశిస్తున్నాను ఇంకా ముందు ఇంకా మనం వ్యసనాలకు మత్తు భారతాలు చాలా దూరంగా ఉంటూ మనము మరి మంచి పేరు శివరాల ఆశయాలు నెరవేర్చడానికి మన కృషి చేయాలి తప్ప శివరాలు అంటే పండుగ జరపడం కాదు ఒక బొమ్మే కాదు బొరుసులు కూడా గుర్తించాలి శివరాల ఆశయాలను మనం కొనసాగించాలి ఆ రోజు ఈ రోజు ఎక్కడో తండలో ఉండాలను ఒక్కడికి సంగీతం చేయడానికి మాకు ఈ వేదికకి ఇచ్చినందుకు వారికి పాదాభివందనం ఎందుకంటే చదువులో సంస్కృతి అంటే ఉన్నదిలేండి కానీ చదువులో వెనుకబడి ఉన్న మాకు ఈ వేదిక ద్వారా అందరినీ ఒక కాడికి కలిపినందుకు మరోసారి మా అధికారులకి ప్రజాప్రతినిధులకు మాకు ఇచ్చే ఈ గౌరవము చాలా గొప్పది అనుకుంటూ వారికి మరోసారి ధన్యవాదాలు తెలుపుతూ ఈరోజు ఈ జయంతి శ్రీ శివరాల మహారాజ్ జయంతి అనేది మన ప్రభుత్వం ఇప్పుడు ఏ ప్రభుత్వం చేయని విధంగా అధికారికంగా నిర్వహించడం ఈ అధికారిక నిర్వహించిన ప్రోగ్రాంలో అన్ని అధికారులను భాగస్వాములను చేసి ఈ యొక్క కార్యక్రమానికి కొంత నిధులు ఇచ్చి చేయించడం అనేది చాలా గొప్పతనం ఇది మనకు ఒక రకంగా మన జాతిని గౌరవించినట్టే ఇటువంటి వేదికలు ఇప్పటికీ మనం ఇప్పుడు 4-5 సార్లు ఈ గవర్నమెంట్ వచ్చినప్పుడు 5 సార్లు చేసుకుంటున్నాం ఇంకా మేము మా సమస్యల గురించి చాలా వరకు అన్ని ఇటువంటి వేదికల మీద మాట్లాడుతూనే ఉన్నాం కానీ ఈరోజు మాకు బాగా సంతోషకరమైన విషయం ఏంటంటే ఈ జిల్లా హెడ్ క్వార్టర్లో మాకు ఇక్కడ ఒక 20 గుంటల స్థలాన్ని ఇప్పించిన మన ఎమ్మెల్యే సంజయ్ కుమార్ సార్ గారికి అట్లనే వైఎస్ఆర్ గారికి మరియు జిల్లా చైర్మన్ గారికి మన ఇక్కడ ఉన్న స్థానికంగా ఉన్న ప్రతిపక్ష నాయకులు జీవన్రెడ్డి సార్కి అందరూ సహకరించారు ఇంకా ఇంకో ముఖ్యంగా ఈ సహకరించడంలో మా ఎమ్మెల్యే సంజయ్ కుమార్ సార్ అయితే చాలా ముఖ్య పాత్ర వహించినాను నేను స్పెషల్గా ఆయనకి నమస్కారం చేస్తున్నాను అట్లనే మా సంజయ్ మా కలెక్టర్ గారు అనే కలెక్టర్ గారు అయితే ఇక ఆయన వేసి మా పైన ఉండడం ఇంకా చాలా సంతోషకరంగా భావిస్తున్నాను అదేవిధంగా మరియు మా ప్రజలకు మేము చెప్పేది ఏంటంటే ఇటువంటి మన శ్రీ శివరాజ్ మహారాజు గారు చెప్పినట్టు మనము ప్రతి చెడు అలవాట్లను దూరం చేసుకుంటూ అది ఎడ్యుకేషన్ పర్పస్గా చదువుకు విషయంలో చదువుకోవడం వల్ల మన జ్ఞానం వస్తుంది జ్ఞానం వల్ల పరిజ్ఞానం పెరుగుతుందని చెప్పేసి మన గురుగారు ఎన్నోసార్లు చెప్పడం జరిగింది అటువంటి ఇప్పుడు బుక్లో కూడా చదివినాను అందుకని మన పిల్లలను చాలా వరకు చదివే మార్గం నడిపిస్తే బాగుంటుందని నేను కోరుకుంటున్నాను అదేవిధంగా మన ఏరియాలో చాలా వరకు మన జాతీయ మీద చాలా ఒక గౌరవం ఒక మచ్చలైతే ఉంటుంది ఒక మత్తు పదార్థాలు చాలా వరకు మనం చేస్తామని చెప్పేసి ఒక రకంగా మనను చాలా రకంగా నేను అక్కడక్కడ వింటూ ఉంటాను
అటువంటి వాటి మనం దూరం ఉండాలి మనం మనస్ఫూర్తిగా కోరుకుంటాను మరియు మా ప్రజాప్రతినిధులకు ఇప్పటివరకు ఏ గవర్నమెంట్ చేయనట్టు మనకు కొన్ని తండలను గ్రామ పంచాయతీ చేయడం జరిగింది ఆ గ్రామ పంచాయతీ ప్రతి గ్రామ పంచాయతీ లోపల మా సేవలాల్ మహారాజ్ గారి గుడి కోసం కొద్దిగా నిధులు కేటాయించాలని చెప్పేసి మా జిల్లా కలెక్టర్ గారికి విన్నపిస్తున్నాను అదేవిధంగా మన ప్రజాప్రతినిధులు అందరూ వాళ్ళ వాళ్ళ గ్రామ పంచాయతీ లోపల ఎంపీటీసీ ఆఫీస్ లోపల మన గురుగారి చిత్రపటం అధికారికంగా మన రాజ్యాంగ నిర్మాత డాక్టర్ అంబేద్కర్ గారి సార్ చిత్రపటంతో పాటు మన మహాత్మా గాంధీ చిత్రపటంతో పాటు మన సేవల్ మహారాజ్ చిత్రపటాన్ని కూడా ఆఫీస్లో ఉంచాలని చెప్పేసి నేను ప్రత్యేకించి కోరుతున్నాను ఈ అవకాశం ఇచ్చిన ప్రజలందరికీ మనస్ఫూర్తిగా నమస్కారం జిల్లా పరిషత్ చైర్పర్సన్ డా వసంతక్క గారికి మరియు కలెక్టర్ రవినాయక్ గారికి మరియు వేదాలాల్ మహారాజ్ అనంతపూర్ జిల్లాలోని గుర్తి మండలం రామ్జీ నాయక్ తాండాలో 1739వ సంవత్సరం 15 ఫిబ్రవరి నాడు జన్మించడం జరిగింది. వారి యొక్క అమ్మ నాన్నలు ధర్మిణిబాయి అండ్ భీమా నాయక్. మరి రామ్జీ నాయక్ అది శివలాల్ మహారాజ్ గారు ఆవులను వాళ్ళ రామ్జీ నాయక్ యొక్క తాత ఆ తాతకు ఉన్న ఆవులను నేను మేపుకుంటూ పోయేవాడు. అయితే బంజారాలు సంచార వ్యాపారం చేస్తూ ఒక స్థాన తన నివాసం లేకుండా వాళ్ళు వెళుతూ ఉండేవారు. అది గమనించిన శివలాల్ మహారాజ్ వారికి ఒక స్థానికత ఏర్పాటు చేసి వారికి వ్యవసాయం పట్ల అవగాహన కల్పిస్తూ వారికి స్థానిక వాళ్ళకి అందరినీ ఏకతాటిపై తెచ్చి జరిగింది. ఏమిటంటే తప్పకుండా సార్ అధిక జనాభా ఉన్నటువంటి ఎస్టీలను గుర్తించినందుకు ప్రభుత్వానికి కృతజ్ఞతలు తెలుపుతూ మా బంజారాల యొక్క ఆరాధ్య దైవం అయినటువంటి శ్రీ సంత శివలాల్ మహారాజ్ గారి యొక్క జయంతోత్సవాన్ని ప్రభుత్వమే అధికారికంగా నిర్వహిస్తున్నందుకు చాలా సంతోషిస్తూ అదే రోజు గౌరవ శాసనసభ్యులు గారిని విన్నయించుకున్నాం. ఏమిటంటే రాబోయే జయంతోత్సవం 2021 ఫిబ్రవరి 15 నాడు రాబోయే జయంతోత్సవం మాకు కేటాయించినటువంటి స్థలంలోనే జరుపుకుంటామని పోయిన సంవత్సరమే ఎమ్మెల్యే గారిని కోరుకోగా గౌరవ ఎమ్మెల్యే గారు మా బంజారులపై ఉన్నటువంటి అభిమానాన్ని ఈ స్థలం కేటాయించి చూపించినందుకు నిజంగా సార్ మీ ప్రత్యేక ధన్యవాదాలు సార్. అదేవిధంగా ఈ స్థలం ఇస్తేనే కాదు సార్, తర్వాత ఇందులో మేము భవనం కూడా ఏర్పాటు చేసుకోవాల్సిన పరిస్థితి ఉంటుంది కాబట్టి తప్పకుండా ఇది కూడా మీ హయాంలోనే మాకు భవనానికి 1 కోటి రూపాయలు ప్రభుత్వం తరఫున మీరు మంజూరు చేసి 20 గుంటల భూమి కేటాయించిన ముఖ్య పాత్ర వహించిన మన గౌరవ ఎమ్మెల్యే గారికి మనమందరము బంజారా జాతి తరఫున నేను ప్రత్యేక కృతజ్ఞతలు తెలుపుకుంటున్నాను. ఈ భూమి మాకు ఇవ్వడానికి సహకరించిన గారికి అలాగే వివిధ డిపార్ట్మెంట్ నుంచి సహకరించిన వారికి అక్క జడ్పీ చైర్మన్ అక్క దావా వసంత గారికి నేను మా బంజారా జాతి తరఫున అలాగే మన ఎమ్మెల్సీ టి జీవరెడ్డి గారికి సహకరించిన ప్రతి ఒక్కరికి మా బంజారా జాతి తరఫున కృతజ్ఞత ప్రత్యేక గుణగణాలు తెలుపుకుంటున్నాను. మన బంజారా జాతి ఫస్ట్ మనము 1870లో గుర్తించబడ్డాము. 1870 ఇయర్ 1870 సంవత్సరంలో ట్రైబల్ క్రిమినల్ యాక్ట్ అని బ్రిటిష్ వాళ్ళు మనకు దేశభక్తి ఎక్కువ వాస్తవానికి ఆనాడు బ్రిటిష్ వారు మనల్ని పరిపాలిస్తూ ఉంటే మొదటగా పోరాటం చేసింది మన బంజారా జాతి బిడ్డ. ఆనాడు 1870లో ఈ లాంగ్ బాడీస్ వీళ్ళు మనకు చాలా వ్యతిరేకంగా పోరాటం చేస్తున్నారు. ఈ లాంగ్ బాడీ లాల్ బాడీ ఎక్కడైతే కనిపిస్తారో వారిని తక్షణమే అరెస్ట్ చేయాలి, ఉన్న జైలన్నీ నిండిపోవాలని ఆనాడు 1870 సంవత్సరంలో ఒక చట్టం తీసుకొచ్చింది బ్రిటిష్. లాల్ బాడీ రాను ఏమైందంటే లంబాడీ అని పిలుస్తాము నేడు. అంటే నేను చెప్పేది ఏంటంటే ఆనాడు బ్రిటిష్ కాలం బ్రిటిష్ గవర్నమెంట్ మనల్ని గుర్తించింది, తర్వాత
నిజాం రాజు గోల్కొండ కిలా ఒక ద్వారానికి మన బంజారా వారి పేరు ఉంటుంది. దేశమంతట తిరిగేటప్పుడు హైదరాబాద్ కూడా వచ్చారు. హైదరాబాద్లో నిజాం రాజుని కలవడానికి వెళ్ళేటప్పుడు నిజాం రాజుకు నిజాం రాజు శివలాల్ మహారాజ్కి ఒక పరీక్ష పెడతాడు. ఆ పరీక్షలో సంత్ శివలాల్ మహారాజ్ జయిస్తే గౌరవ సభాధ్యక్షులు గౌరవ ఎమ్మెల్యే గారు నిజంగా నేను మా ఫ్యామిలీలో ఫస్ట్ జనరేషన్ ఆఫ్ ఎడ్యుకేషన్ సార్. ఇక్కడ ఉన్నటువంటి దాదాపుగా ఉన్నటువంటి అధికారులు అందరూ కూడా మేము ఫస్ట్ జనరేషన్ నుండి రాజ్యాంగం కల్పించినటువంటి మహాన్ భావుడు డాక్టర్ బిఆర్ అంబేద్కర్ సార్ యొక్క ఆశయాలకు అనుగుణంగా రిజర్వేషన్ ఉపయోగించుకుంటూ వివిధ గవర్నమెంట్కు మమ్మల్ని గుర్తించి మా యొక్క వెనుకబాటుతనాన్ని మా ప్రజల యొక్క వెనుకబాటుతనాన్ని గుర్తించి మమ్మల్ని ప్రోత్సహించి ఈరోజు ఈ నడిబొడ్డున మాకు ఒక ప్లేస్ కల్పించినటువంటి స్థానిక గవర్నమెంట్ ఆఫీషియల్కి మరియు ఎమ్మెల్యే సార్ గారికి మనస్ఫూర్తిగా ధన్యవాదాలు తెలుపుతున్నాను సార్. నిజంగా చాలా సంతోషం ఉంది సార్. నేను రాయకల్ ఎస్ఐ ఉన్నప్పుడు మొట్టమొదటిసారిగా అధికారికంగా సేవాలాల్ జయంతి ఉత్సవాలు అనౌన్స్ చేసినప్పుడు చాలా హ్యాపీగా ఫీల్ అయ్యాను సార్. అప్పుడు కూడా నేను స్థానిక ఎంపీడీ ఆఫీస్లో నేను పాల్గొనడం జరిగింది సార్. తర్వాత మళ్ళీ వివిధ జిల్లాల్లో పనిచేశాను సార్. అక్కడ కూడా పార్టిసిపేట్ చేయడం జరిగింది. తర్వాత ఈరోజు నిజంగా చాలా సంతోషం కలుగుతుంది. మాకు ఒక అవకాశం ఇచ్చి ఒక ప్లేస్ ఇచ్చి నిజంగా బంజారాలకు ఇక్కడ చాలా తక్కువ మంది వివిధ హోదాలో ఉన్నటువంటి అధికారులు చిన్న చిన్న ఇండ్లు కట్టుకొని చాలా తక్కువ మొత్తంలో ఉన్నారు. వాళ్ళు ఎక్కడైనా సమావేశాలు కానీ లేకుంటే వాళ్ళ ఎక్కడ చిన్న ఫంక్షన్ కానీ లేకుంటే ఏదైనా చేసుకోవడానికి ఎక్కడ కూడా ఒక ప్లేస్ లేదు. కానీ ఈరోజు ఇక్కడ అందరికీ ఒక ధర్మని అడి భీమా నాయకైన పుత్ర జన్మ దినోని ఓటమికే ధర్మని అడి కొనిక బదలి సన్ శివలాల్ మహారాజ్ సన్ శివలాల్ మహారాజ్ నా పైదా హో ఖోలా ఖోలా రుమని పాడి ఆయో ఝాడే ఫల ఫూల లాగే ఓటమి పైదా హో జగన్ శివలాల్ మహారాజ్ అత్ర సత్ర జగన్ శివలాల్ మహారాజ్ అని శివలాల్ మహారాజ్ కాయకో మత్తు పైనది దూర రేను మత్తు పాడైతే దూర ఒకదానికి ఎగో సన్ శివలాల్ మహారాజ్ కొయి హమాయి మధ్యమాయి కల్పిస్తానికి ఎరగోని ధన్యవాదం సన్ శివలాల్ మహారాజ్ కేరకోని చప్చారని అచ్చో విద్య బుద్ధి ధన బుద్ధి ప్రాప్త కన్నోకి దాని సన్ శివలాల్ మహారాజ్ కేవలం వాచి కాపడ అత్త బేట భాయి దశకని వినంతి సార్ తమా చప్చారని అచ్చో విద్య బుద్ధి శిక్షణ సరాయతో ఆసుకోనికి రవి నాయకత్వ పెట్టవచ్చక కేవలం అప్పుడు విద్య బుద్ధి పెట్టవచ్చు. ప్రభుత్వం ఈ ఉత్సవాలను రాష్ట్ర ప్రభుత్వమే వారం రోజుల పాటు నిర్వహిస్తుంది. అలాగే ఈ వేదిక ముందున్న ప్రజలందరూ కూడా ఇంకా చాలా ఈ ఉత్సవాలకు ఇంకా ఎవరికి వారు ఎవరి ఖర్చు పెట్టాలి మన జేబులో నుండి 100 రూపాయలు ఖర్చు పెట్టి మనం రావాల్సిన రోజుకి నిజంగా గర్వపడే రోజు. ఇంత విలువైన ల్యాండ్ని ఈరోజు మనకి ఇచ్చిన ఘనత మన ఎమ్మెల్యే సంజయ్ అన్న గారిని అలాగే మన సద్గురు సేవలాల్ మహారాజ్ మన జాతిలో పుట్టినందుకు మనం గర్వపడాలి. వారి మార్గదర్శకాల్లో వారి అడుగు జడల్లో మనం నడవాలి. ఈరోజు మనలాంటి మనిషే కానీ మన జాతి ఉన్నతి కోసం తన జీవితాన్ని చాలా సాక్రిఫైస్ చేసి మనకు సంచార జీవులుగా ఉన్న మనల్ని ఒక తాండాలుగా ఒక ఇదిగా ఒక వ్యవసాయం చేసుకొని ఒక సభ్య సమాజంలో ఒక గౌరవంగా బ్రతికే రకంగా ఆయన మనకు మార్గదర్శకంగా నిలిచారు. అయితే ఈరోజు మన దగ్గర ఉన్న ముఖ్య సమస్య ఏంటంటే మనం అన్ని రకాల అన్ని ఇదిలో ఉన్నాము కానీ ఈరోజు కూడా ఆడపిల్లలు మగపిల్లలు అనేది డిఫరెన్స్ చూపించుకుంటూ ఆడపిల్లలకి చదువులు చెప్పించట్లేదు ముఖ్యంగా కరీంనగర్ జిల్లాలో నేను గమనించింది. సో మీరు ఆడపిల్లలని కానీ మగపిల్లలని కానీ మీరు డిఫరెన్షియేట్ చేయకుండా అందరికీ చదువు చెప్పించాలి. మనం బాగుపడాలి అని అంటే మన ఇంట్లో ఆడవాళ్ళు చదువుకోవాలి లేకపోతే మనం ఎక్కడ ఉన్నామో అక్కడే అలానే ఉండిపోతాము అదే తాండాల్లో ఉండిపోతాము
అదే మన అభివృద్ధి అనేది జరగనే జరగదు. అండ్ ఈ మధ్యకాలంలో అంటే మనం ఒకప్పుడు ఏంటంటే కన్యాశుల్కం అంటే మన మగవాళ్ళే మనకు ఆడవాళ్ళకి ఎదురు డబ్బులు ఇచ్చి పెళ్లి చేసుకునేవాళ్ళు. కానీ మన దాంట్లో ఇప్పుడు వరకట్న సమస్య చాలా ఎక్కువగా పెరిగిపోయింది. సో ఇవన్నీ ఇది చేసుకొని మీరు అయితే ఈ శుభ సందర్భంగా నేను ఒక నిర్ణయం తీసుకున్నాను. నేను ఇక్కడ 18 సంవత్సరాల నుంచి ఓం సాయి హాస్పిటల్ నిర్వహిస్తున్నాను. మా హస్బెండ్ డాక్టర్ అశోక్ రాథోడ్ ఆర్థోపెడిక్ సర్జన్, ఒక 10 సంవత్సరాలు మీ అందరికీ సేవలు అందించారు. ఆ తర్వాత నేను కొనసాగిస్తున్నాను. సో ఆయన ఆశయం కూడా అంతే, మన వాళ్ళందరికీ చాలా హెల్ప్ చేయాలి అని చెప్పి చాలా సహాయం చేసేవాడు. అప్పుడు కూడా మీకు చాలా ఫ్రీ సర్వీస్ అని చాలా చేసేవాళ్ళు. అయితే నేను ఇప్పుడు ఫ్రీ సర్వీస్ అని చెప్పలేను, కానీ మన బంజారా బిడ్డలందరికీ నేను నా దగ్గర ఎంత ఫీజు ఉంటే దానికి నేను హాఫే తీసుకోవాలని చెప్పి నేను నిర్ణయం తీసుకున్నాను. ఈ రోజు నుంచి ఎవరైనా కానీ ఏ విధంగా ఎటువంటి సహాయం కావాలన్నా కానీ నన్ను అప్రోచ్ కావచ్చు. ఈ అవకాశం ఇచ్చిన ఉత్సవ కమిటీ మెంబర్స్ అందరికీ నా నమస్కారం. జగిత్యాల కాన్స్టిట్యుయెన్సీలో జగిత్యాల జిల్లా హెడ్ క్వార్టర్స్లో ఈ యొక్క కార్యక్రమ ముఖ్య అతిథులుగా వచ్చేసినటువంటి సేవలాల్ మహారాజ్ గారి జీవిత చరిత్రను మనం చాలాసార్లు ఈ మధ్యకాలంలో విన్నాము, ప్లస్ ఇంతకుముందు మాట్లాడిన వక్తలందరూ కూడా వారి జీవిత చరిత్రను వారి ప్రవచనాలను అన్నిటినీ కూడా మన ముందు ఉంచారు. రాష్ట్ర ప్రభుత్వం సంత్ సేవలాల్ మహారాజ్ జయంతిని స్టేట్ ఫెస్టివల్గా డిక్లేర్ చేయమని ఇన్స్ట్రక్షన్స్ ఇవ్వడంతో భాగంగా బంజారాలు ఉన్న పాపులేషన్ బేస్ చేసుకొని కాన్స్టిట్యుయెన్సీ వారీగా పాపులేషన్ రేషియోలో అమౌంట్స్ ఇవ్వడము, దానికి ఒక ఉత్సవ కమిటీ లాగా స్థానిక శాసనసభ్యులను చైర్మన్గా పెడుతూ, ఇతర గౌరవ ప్రజాప్రతినిధులను మెంబర్స్గా పెడుతూ, ఆ యొక్క మండలంలో ఉన్న తహసీల్దార్స్, ఎంపీడీఓస్ వీళ్ళందరినీ కూడా సభ్యులుగా చేరుస్తూ, ఒక జిల్లా స్థాయి అధికారిని నోడల్ ఆఫీసర్గా పెడుతూ ఈ యొక్క కార్యక్రమాలను ఫిబ్రవరి 3rd వీక్లో చేసుకోమని ఇన్స్ట్రక్షన్స్ ఇవ్వడం జరిగింది. అందులో భాగంగా ఈరోజు అందరం ఈ యొక్క కాన్స్టిట్యుయెన్సీతో పాటు జిల్లా హెడ్ క్వార్టర్స్ కూడా అవ్వడంతో జిల్లా ప్రోగ్రాం కింద కూడా దీన్ని ఒక టేకప్ చేసుకొని అందరినీ కూడా ఆహ్వానించడం జరిగింది. చాలామంది ఇంతకుముందు మాట్లాడుతూ కూడా చెప్పిన కొన్ని అంశాలు నేను కూడా ఎట్ ద కాస్ట్ ఆఫ్ రిపిటేషన్ మళ్ళీ కూడా చెప్తాను. ఒకటేంటి అని అంటే, నేను నా ఉద్యోగ ప్రస్థానం డిప్టీ కలెక్టర్గా స్టార్ట్ అయినప్పటి నుంచి చేసిన ఏరియాలు చాలా వరకు ట్రైబల్ ఏరియాస్, పాల్వంచ కావచ్చు, ఆదిలాబాద్ కావచ్చు, దేవరకొండ కావచ్చు, నల్గొండ కావచ్చు, భువనగిరి కావచ్చు, ఇవన్నీ కూడా మేజర్గా ట్రైబల్ ఏరియాస్లో పనిచేసే అవకాశం నాకు వచ్చింది. అప్పుడు నేను దగ్గరగా చూసిన అంశాలు కొన్ని మీ ముందు, ప్లస్ నేను పెరిగిన నేపథ్యాన్ని కూడా మీ ముందు ఉంచడానికి ప్రయత్నిస్తాను. బంజారా కమ్యూనిటీలో ముఖ్యంగా చూసేది ఏంటి అని అంటే మద్యపానం ఎక్కువగా ఉండేది. ఏ ఊర్లో ఏ తండాలోకి వెళ్ళినా కానీ ఊరు ఎంటర్ అయ్యే ఒక 1/2 కిలోమీటర్ ముందు నుంచే గుడంబా వాసన వచ్చేది. అట్లాంటిది ఈ రాష్ట్ర ప్రభుత్వం వచ్చిన తర్వాత 100% గుడంబా ఎరాడికేషన్ ప్రోగ్రామ్ని టేకప్ చేయడం ద్వారా మేజర్గా బెనిఫిట్ అయిన కమ్యూనిటీ ఏదన్నా ఉంది అని అంటే అది బంజారా కమ్యూనిటీ. చాలామంది చూసేవాళ్ళు ఏజ్తో నిమిత్తం లేకుండా మధ్య వయసు వాళ్ళు, పెద్దవాళ్ళు అందరూ కూడా రోజంతా కష్టపడి ఆ కష్టపడిన దాన్ని సాయంత్రం వచ్చేసరికి గుడంబ తాగడానికో యూజ్ చేసేవాడు. దాని ద్వారా ఆ ఇంట్లో ఉండే పరిస్థితి, మిగతా కుటుంబ సభ్యులు ఆ ఫ్రెండ్లీ ఎన్విరాన్మెంట్ కానీ ఫ్యామిలీ ఎన్విరాన్మెంట్ కానీ లేకుండా పిల్లలు కూడా వాళ్ళని చూస్తూ పెరిగి వాళ్ళు కూడా అదే మార్గంలో నడిచే అవకాశం కనిపించేది. కానీ ఇప్పుడు చూస్తే మీరు ఏ తండాలోకి వెళ్ళినా ఎక్కడ కూడా కుటుంబ స్మెల్ కానీ రాకపోవడం చాలా సంతోషం. దీన్ని ఇలానే మీరు అందరూ కూడా కంటిన్యూ చేయాలి. రెండోది ఏంటి అని అంటే, దేవరకొండ లాంటి ప్రాంతంలో మగబిడ్డ పుట్టేంత వరకు పిల్లల్ని కనడం, ఫ్యామిలీ ప్లానింగ్ ఆపరేషన్ చేసుకోకపోవడం, ఒకే ఫ్యామిలీలో 4, 5 ఆడపిల్లలు ఉన్నా కానీ మగ సంతానం కోసం చూడడం,
ఇవన్నీ కూడా చేసేవాడు. దాని ద్వారా పిల్లలు ఎక్కువయ్యి అక్కడున్న ప్రాంతం ద్వారా వాళ్ళు డెవలప్మెంట్ మర్చిపోయి ఆడపిల్లల్ని అమ్ముకునే సంస్కృతి చాలా ఎక్కువగా ఉండే. ఈ రాష్ట్ర ప్రభుత్వం వచ్చిన తర్వాత కేసీఆర్ కిట్ వల్ల కావచ్చు లేదా రెసిడెన్షియల్ స్కూల్స్ వల్ల కావచ్చు ఈ ఆడపిల్లను అమ్ముకునే రేటు కూడా చాలా గణనీయంగా తగ్గిందని ఈ సభాముఖంగా తెలియజేస్తాము. అందరూ గుర్తుపెట్టుకోవాల్సింది అంటే ఇప్పుడున్న పరిస్థితుల్లో ఎంత పెద్దవాళ్ళైనా కానీ ఇద్దరు పిల్లల కంటే ఎక్కువ మందిని పోషించే పరిస్థితి లేదు. వాళ్ళకు మంచి లైఫ్ని మంచి చదువును అవని ఇవ్వాలి అంటే డెఫినెట్గా ఇక్కడ ఈ పర్టికులర్ కమ్యూనిటీని ఉద్దేశించి మాట్లాడుతున్నాను కాబట్టి చెప్తున్నాను. కానీ ఎవరైనా కానీ ఇద్దరి కంటే ఎక్కువ సంతానాన్ని ఉంచకుండా ఎందుకంటే అప్పుడు మాత్రమే వాళ్ళకి మంచి లైఫ్ మంచి ఎడ్యుకేషన్ సొసైటీలో మంచి పేరు ఇవ్వడానికి. మూడో అంశానికి వస్తే ఇంతకుముందు కొంచెం చదువులో వెనుకబడినప్పటికీ తర్వాత చాలా రెసిడెన్షియల్ స్కూల్స్ కాలేజెస్ అన్ని రావడంతో చాలామంది ఈ పర్టికులర్ బంజారా కమ్యూనిటీ నుంచి కూడా చాలామంది చదువుతూ ఉన్నారు. బట్ ఒకటి గమనించేది ఏంటంటే ఇంతకుముందు డాక్టర్ గారు కూడా చెప్పినారు ఆడపిల్లల చదువులు అంటే ఈ పర్టికులర్ ఏరియాలో నేను ఇది అనాలిసిస్ చేయలేదు కానీ వారు చెప్తా ఉన్నారు ఎందుకంటే లాస్ట్ 18-20 ఇయర్స్గా షీఈస్ ఫేర్ ఫ్రమ్ దిస్ ప్లేస్ ఆడపిల్లల్ని చదివించట్లేదు. మగపిల్లల్ని ఎట్లయితే చదివిస్తామో ఏ స్థాయిలో చదివిస్తామో ఏ మీడియంలో చదివిస్తామో ఏ స్కూల్లో చదివిస్తామో ఆడపిల్లల్ని కూడా అదే స్థాయిలో చదివిస్తే మగపిల్లలు చదివిన దానికంటే ఆడపిల్లలు చదివితే ఆ ఫ్యామిలీ మొత్తం కూడా రేపు పెళ్ళైన తర్వాత అయినా కానీ ఫ్యామిలీ మొత్తాన్ని కూడా మంచిగా చూసుకునే అవకాశం ఉంటుంది. కాబట్టి ఆడపిల్లల్ని ఇంకా ఎక్కువ మగపిల్లల కంటే ఆడపిల్లల్ని ఎక్కువగా చదివించాలని మీ మనందరినీ కూడా రిక్వెస్ట్ చేస్తాం. ఇంకో మేజర్గా మనం చూసేది ఏంటి అని అంటే మన ఆర్థిక పరిస్థితిని మర్చిపోయి పక్కవాడు గ్రాండ్గా చేశాడనో బర్త్డే అనో మ్యారేజ్ అనో లేకపోతే ఫెస్టివల్స్ అనో పక్క వాళ్ళు ఏమనుకుంటారు మనల్ని చిన్న చూపు చూస్తారేమో అని ఉద్దేశం మన స్థాయికి మించి ఖర్చులు చేసి గ్రాండ్గా ఫంక్షన్లు చేయాలన్న ఆలోచనలో ఆ ఫంక్షన్లు చేసిన తర్వాత చాలామంది అప్పుల పాలవడం చూస్తూ ఉంటారు. ఆ అప్పులు తీర్చడానికి ఇబ్బందులు పడతూ ఉంటారు. మన పరిస్థితి ఏంటి మన సామాజిక పరిస్థితి ఏంటి మన ఆర్థిక పరిస్థితి ఏంటి అని చూసుకొని దాని ద్వారానే అలానే మనం బిహేవ్ చేయాలి. కానీ పక్కన వాళ్ళ మెప్పు కోసమో ఎదురింటి వాళ్ళ మెప్పు కోసమో లేకపోతే ఊర్లోనో టౌన్లోనో పక్కన వాళ్ళు ఏమనుకుంటారన్న ఉద్దేశంతో స్థాయికి మించి ఖర్చు చేయొద్దని మిమ్మల్ని అందరినీ కూడా రిక్వెస్ట్ చేస్తాం. వివిధ అంశాలు మిగతా వాళ్ళు కూడా మాట్లాడినారు. ఈ అంశాలు ఏవైతే ఇక్కడ ఈ సభ ద్వారా లేదా ఇంతకుముందు ప్రోగ్రామ్స్ ద్వారా ఈ అందరికీ చెప్పినవి ఏవైతే ఉన్నాయో ఈ ప్రోగ్రాంలో ఉన్నంతసేపే గుర్తు పెట్టుకోకుండా అటు సంతసేవలాల్ మహారాజ్ గారు చెప్పిన ప్రవచనాలని కూడా మన నిత్య జీవితంలో పాటించాలని కోరుకుంటూ నాకు ఈ అవకాశం ఇచ్చిన నిర్వాహకులకు ధన్యవాదాలు తెలుపుతూ ముగిస్తాము. టోర్నమెంట్లో రెండవ స్థానాన్ని కైవసం చేసుకున్నది మన జగిత్యాల బంజారా జేఏసీ టీం. సంత్ సేవాలాల్ మహారాజ్ జయంతి ఉత్సవాలను అధికారికంగా నిర్వహింపజేస్తున్న జగిత్యాల జిల్లా పాలన అధికారి గారు వాస్తవంగా రమ్మాణ జాతిలో ఒక చైతన్యాన్ని స్ఫూర్తిని తీసుకొచ్చే విధంగా ఆనాడు అంటే ఏక ప్రాంతంలో నివాసితమని కాకుండా వివిధ తండాలలో మరి ప్రాంతాలలో ఒక విధంగా వరుస జీవులుగా జీవన విధానాన్ని కొనసాగిస్తున్నటువంటి బంజారా సోదరులను చైతన్యపరిచే విధంగా సంత్ సేవాలాల్ మహారాజ్ గారు ఏదైతే ఉందో ఒక ఆదర్శవంతమైనటువంటి ఒక జీవితాన్ని మనకు అందింపజేసినటువంటి వారికి హృదయపూర్వకంగా మరి నివాళులు అర్పిస్తూ ముఖ్యంగా ఇలా ప్రస్తుత తెలంగాణ రాష్ట్రంలో బంజారాస్కు ఒక ప్రత్యేక గుర్తింపు లభింపజేసే విధంగా మరి రాష్ట్ర ప్రభుత్వం మరి ఆత్మ గౌరవ సభలు సమావేశాలు నిర్వహించుకోవడానికి మందిరాలు నిర్మించుకోవడానికి స్థలాలు కల్పించాలని చెప్పి భావించటం అభినందనీయం హర్షించదగ్గ విషయం.
మన జగిత్యాల జిల్లాకు సంబంధించి కూడా స్థానిక శాసనసభ్యులు చొరవ తీసుకోవటం, మరి గౌరవ జిల్లా కలెక్టర్ గారు ఏదైతే ఉందో వారు మరి ఇక్కడ మనకి ఏదైతుందో ఇదే ధరూర్ క్యాంప్ లో దళిత బిడ్డలకు మరి అన్నాడు 23 గుంటల భూమి ఇప్పించి వారికి ఒక సమావేశ మందిరాన్ని నిర్వహింపజేయాలని తలుచుకుంటుందండి. అట్లాగే వారితో పాటుగా లంబాడాసు కూడా ఏదైతే ఉన్నదో బంజారాసు కూడా సమావేశ మందిరానికి ఈ స్థలాన్ని కల్పింపజేయటానికి నిర్ణయం తీసుకున్నటువంటి గౌరవ జిల్లా కలెక్టర్ గారికి హృదయపూర్వకంగా బంజారా పక్షాన ధన్యవాదాలు తెలియజేస్తూ, వాస్తవం ఇప్పటికీ కూడా గౌరవ కలెక్టర్ గారు మనం చేసినట్టు లంబాడాస్ అంటేనే ఒకప్పుడు గుడుంబ, కానీ దాన్ని మార్పు చేసే విధంగా జనజీవనంలో కలిసే విధంగా వ్యవసాయం ఏదైతుందో గ్రామీణ ప్రాంతంలో మనకు అవకాశాలు మెరుగుపరిచే విధంగా, దాంతో పాటుగా విద్య ప్రోత్సాహం అనేది ప్రధానమని చెప్పట్టున్నాను. మళ్ళీ గౌరవ జిల్లా కలెక్టర్ గారు ఈ స్థాయిలో మరి సమావేశం నిర్వహింపజేస్తున్నట్టే మరి విద్య అవకాశాలు లభించడంతో ఏదైతుందో వారి స్థాయిలో మరి మనకు ఒక గౌరవంగా ఏదైతుందో వారు మనకు కనపడుతుందని చెప్పట్టున్నారు. పద్మ రాఫోడు గారు అని చెప్పట్టున్నాను, అంటే విద్య యొక్క ప్రాధాన్యత తెలియజెప్తా చెప్పంటున్నారు. వాస్తవంగా ఒకప్పుడు మన రాష్ట్రంలో తెలంగాణ ప్రాంతానికి సంబంధించి లంబాడస్సే బీసీలలో మాత్రమే గుర్తింపు పొందింది. నాకు తెలిసి ఇప్పటికీ కూడా మహారాష్ట్రలో లంబాడాస్ బీసీలలో పరిగణిస్తున్నారు. అలాగే ఉమ్మడి ఆంధ్రప్రదేశ్ రాష్ట్రంలో మాత్రమే ముందుగా ఆంధ్ర ప్రాంతంలో లంబాడాస్ ను ఎస్టీసీ గుర్తించింది. ఒకే రాష్ట్రంలో గిరిజన తేకున్నటువంటి వారిని ఒక ప్రాంతంలో గిరిజనులుగా ఇంకో ప్రాంతంలో బీసీలుగా భావించడం సరైనది కాదు, సమంజసం కాదు. తెలంగాణ ప్రాంతంలో ఉన్నటువంటి బంజారా బిడ్డలకు కూడా ఏదైతుందో గిరిజన హోదా కల్పించాలనేటువంటి ఒక భావనతోని మరి అలాంటి రాష్ట్ర ప్రభుత్వం బహుశా వెంగళరావు గారు ముఖ్యమంత్రి అనుకుంటా నేను, అలాంటి ప్రధానమంత్రి శ్రీమతి ఇందిరాగాంధీ గారు తెలంగాణ ప్రాంతంలో ఉన్నటువంటి బంజారా బిడ్డలు కూడా ఇలా గిరిజన హోదా కల్పించినటువంటి ఘనత స్వర్గీయ శ్రీమతి ఇందిరాగాంధీ గారు దక్కుతుంది చెప్పంటున్నారు. ఇప్పటికీ ఇతర ప్రాంతాల్లో ఇది ఉంది అంశం, వాళ్ళు కూడా గిరిజనలు కలపాలని చెప్పాను. ఉదాహరణకు ఈ రమేష్ రాథోడ్ గారు ఉన్నారే మన పక్కన ఎమ్మెల్యే ఎంపీ గారు చేశారన్న, హిజ్ వైఫ్ ఈస్ ఫ్రమ్ మహారాష్ట్ర, సుమన్ రాథోడ్ ఆమె అక్కడికి వెళ్ళొచ్చాడు కంటెంట్ చేసింది కాబట్టి షీఈస్ నాట్ ఎంటైర్లీ ఫర్ ఎస్టీ రిజర్వేషన్ అని చెప్పని ఆ అంశం మీద కోర్టు కూడా పోవడం జరిగింది. కోర్టు కూడా ఏదైతుందో ఆ అమ్మాయి మహారాష్ట్ర బారిన కాబట్టి అమ్మాయిని డిస్క్వాలిఫై కూడా చేయడం జరిగింది. అంటే మనకు లభించినటువంటి ఒక హోదా, దీన్ని మనకు వాస్తవంగా జనాభా ప్రాతిపదిక లభించాలి. మీకు ఇక్కడికి ఒక అంశం చెప్పంటున్నాను, దళితులు ఎస్సీలే కానీ ఎస్టీలే కానీ రిజర్వేషన్ అనేది మన రాజ్యాంగం కల్పించిన హక్కు అని చెప్పట్టలేదు. మన జనాభా ప్రాతిపదికన ఎస్సీలకే కానీ ఎస్టీలకే కానీ జనాభా ప్రాతిపదికన ఈ రిజర్వేషన్ సౌకర్యం కల్పించాల్సిన బాధ్యత అటు కేంద్ర ప్రభుత్వం కానీ రాష్ట్ర ప్రభుత్వం ఉందని చెప్పారు. ఉమ్మడి రాష్ట్రంలో మన జనాభా 6% మాత్రమే. ఎందుకు 6%? సీమాంధ్రలో గిరిజనులు ఏదైతుందో తక్కువ ఉండడంతో, తెలంగాణ ప్రాంతంలో గిరిజనులు కేంద్రీకృతం కావడంతో మన ప్రాంతంలో జనాభా 10%. వాస్తవంగా ఉద్యమ సమయంలో ప్రస్తుత ముఖ్యమంత్రి గౌరవ కేసీఆర్ గారు గిరిజన 12% రిజర్వేషన్ సౌకర్యం కల్పించడం దొరుకుతుందని చెప్పారు కూడా పేర్కొనడం జరిగిందని చెప్పారు. సరే, వారు చేసే ప్రయత్నంలో భాగంగా శాసనసభలో తీర్మానంతో పాటే కేంద్రం నివేదించింది. నాకున్నటువంటి ఒక పరిజ్ఞానంలో ఇది రాష్ట్ర ప్రభుత్వానికి సంబంధించినటువంటి అంశం మాత్రమే. ప్రస్తుతం కేంద్రం ఏదైతుందో ఫర్ షెడ్యూల్డ్ ట్రైబ్స్ దర్ ఇంప్లిమెంటింగ్ 7.5 రిజర్వేషన్, కేంద్రంలో ఏదైతుందో
గిరిజనులకు 7.5% రిజర్వేషన్ మన దగ్గర మనకి కేవలం 6% మాత్రమే పొందుతున్నాం. జనాభా ప్రాతిపదికన 12% కల్పించాలని భావించినప్పటికీ మన జనాభా 10% పరితం కావడంతో 10% కల్పించేటువంటి అవకాశం ఉంది. సరే కా సాంకేతిక కారణాలు మధ్యలో ఇంద్రా స్వాహాని అనే ఒక కేసు వచ్చింది సుప్రీం కోర్టు తీర్పు. ఆ తీర్పు అనుగుణంగా 50% రిజర్వేషన్ మించకూడదంటే ఒక భావన కూడా నెలకొనబడింది. కానీ ఇంద్రా స్వాహాని కేసులోనే స్పష్టంగా పేర్కొనడం జరిగింది ఇది రిజర్వేషన్ ఈజ్ జస్టిఫైడ్ టు ఎక్సీడ్ 50% ఇఫ్ కెన్ బి ఎక్సీడెడ్ స్పెసిఫిక్ పేర్కొనట్టునే రిజర్వేషన్ లో చేర్చడంతో 50% మించితే కూడా అది కొందరమే గమనంలో వచ్చింది. కాబట్టి ఏదైతుందో మన శాస్త్ర మండలి సమావేశం సందర్భంగా గౌరవ సీఎం గారు దృష్టికి తీసుకెళ్ళినప్పుడు ఈ అంశాన్ని నేను వారు కూడా దీన్ని పరిశీలన చేసి లీగల్ మనకి ఏ విధమైనటువంటి అబ్స్ట్రక్షన్స్ లేకున్నట్టయితే తప్పకుండా తెలంగాణ రాష్ట్రంలో గిరిజన రిజర్వేషన్ ను 6% నుండి 10% పెంచడం జరుగుతుందని చెప్పాను కూడా వారి శాస్త్ర మండలి పేర్కొనడం చెప్పాను. రాబోయే కాలంలో తప్పకుండా మనకు ఎదురయ్యే విద్య అనేది ప్రధానమే. మారుతున్న కాలానికి అనుగుణంగా విద్య ప్రధానం. ఆ విద్య అవకాశాలు మనకు హక్కుగా లభించినటువంటి రాజ్యాంగ పరంగా ఆ హక్కులను సాధించుకోవడం పొందటం మన బాధ్యత అని చెప్పంటుంది. తప్పకుండా రాబోయే కాలంలో మన తెలంగాణ రాష్ట్రంలో గిరిజనులకు లభించాల్సినటువంటి ఈ 10% రిజర్వేషన్ కల్పింప చేయబడటానికి మన రాష్ట్ర ప్రభుత్వం నిర్ణయం తీసుకుంటుందని చెప్పని నేను ఆశిస్తున్నాను. నేను దాంతో పాటుగా గ్రామీణ ప్రాంతంలో పోడు వ్యవసాయమే ఎక్కువ ఆధారపడతారు సార్. అది ఏ ప్రాంతం అనగానే గ్రామీణ ప్రాంతంలో అప్పుడు కేంద్ర ప్రభుత్వం ఏమైతుందో అటవీ హక్కు చట్టాన్ని పట్టుకొచ్చి ఎక్కడైతే పోడు చేసుకున్న భూములలో వాళ్ళు పట్టాలు కూడా కల్పించింది. దానికి అనుగుణం వాళ్ళు సాగు చేసుకుంటుంది. కానీ ఇప్పుడు ఫారెస్ట్ డిపార్ట్మెంట్ రెవెన్యూ డిపార్ట్మెంట్ సంబంధం లేకుండా సరే చెప్పంటున్నాను. మీరు ఒకవైపు పట్టేదారు పాస్పోర్ట్ జారీ చేస్తున్నప్పటికీ కూడా మీ రెవెన్యూ రికార్డులో సాగు చేసుకుంటున్నటువంటి వారి పేర్లు నమోదు చేస్తున్నప్పటికీ కూడా ఇవాళ అటవీ శాఖ అధికారులు మా గిరిజన గ్రామీణ ప్రాంతం బిడ్డలు ఏదైతుందో ఇబ్బంది పెడుతున్నా చెప్పంటున్నాను. గ్రామీణ ప్రాంతంలో పోటీ చేసుకున్నటువంటి భూములకు ఏ విధమైనటువంటి ఆటంకం కలగకుండా మీరు అటవీ శాఖను మీరు నిలువరిపించాలి. మీరు చెప్పింది సార్, నేను గౌరవ జిల్లా కలెక్టర్ గారికి అవసరం జాయింట్ సర్వే చెప్పాను. జాయింట్ సర్వే చేపించి అటవీ శాఖ అందరూ అటవీ శాఖ నిలిపేయండి, రెవెన్యూ శాఖ అందరూ రెవెన్యూ తీసుకొని చెప్పింది. కానీ పోడు భూములు ఏదైతుందో మీరు అటవీ పరిధి లోపలనే పోటీ చేస్తున్న భూములు వాళ్ళు పట్టాలు ఎవరైతే కల్పించగలుగుతుందో దాన్ని మనం పరిరక్షించాల్సిన బాధ్యత మరి జిల్లా పాలనా అధికార యంత్రాంగం మీ పై ఉంటుందని చెప్పని నేను సభాముఖాన్ని దృష్టి పట్టుకొస్తూ నిజంగా ఇంత మంచి కార్యక్రమం వీళ్ళ బంజారాలకి ఇది ఒక ఆత్మ గౌరవం ఆత్మ స్థైర్యాన్ని నింపేటటువంటి ఒక సమావేశంగా నేను ప్రకటిస్తూ అని చెప్పంటున్నాను. సంత సేవాలాల్ మహారాజ్ వాళ్ళ వారు అంటే భౌతికంగా మన ముందు లేకుండా కానీ వారి ఆదర్శాలను మనం పుణికిపుచ్చుకొని ప్రతి గిరిజన బిడ్డ మీ తోటి గిరిజన బిడ్డలకు ఎదుగుతుందో ఇప్పుడు పద్మరాథోడు గారు వెళ్ళి చదువుకొని విద్యావంతురాలై ఈ స్థాయికి ఎదిగింది. నా తోటి గిరిజనకి ఎదుగుతుందో సహాయపడటం అవుతుంది బాధ్యత భావిస్తానని చెప్పని అమ్మాయి 50% ఉచితంగా కాకుండా 50% ఉచిత సేవ అందిస్తాను. అట్లాగే మన ద్వారా చదువుకున్నటువంటి ఒక విద్యావంతులు గిరిజనులు మీ స్థాయిలో ఎవరి స్థాయిలో వాళ్ళమని చెప్పంటున్నాయి. అందరూ మన తోటి గిరిజనకి ఏదైతుందో సహాయపడే విధంగా మనం ముందుకు పోగలిగినప్పుడు మాత్రమే ఆ సంత సేవల మహారాజ్ గారి ఆశయాలకు అనుగుణంగా మనం పనిచేసేట్టుగా భావించాల్సి వస్తుందని ఇప్పుడు మనం చేస్తూ సెలవు తీసుకుంటున్నా. జై హింద్. ప్రత్యేకంగా ఈ పండుగ సందర్భంగా బంజారా సోదర సోదరి మనందరికీ కూడా శుభాకాంక్షలు కూడా తెలియజేస్తా ఉన్నా. అదేవిధంగా ఈ జిల్లా బంజారా బిడ్డలందరికీ ఏదైతే ఒక ఆశయం ఉండేనో స్వస్థలం కావాలనుండేనో అది ఈరోజు పొందినందుకు మరొకసారి మీ అందరికీ శుభాకాంక్షలు. కావాలనే ఆలోచన స్థలం కావాలనే ఆలోచన మన బంజారా ప్రజలందరికీ బిడ్డలందరికీ ఉండేది. నేను రాజకీయాలకు రావడం తెలంగాణ రావడం దాదాపు ఒకటేసారి అయింది.
సాధించిన మన నేత గౌరవ ముఖ్యమంత్రి చంద్రశేఖరరావు గారు, మన ఆరాధ్య దైవమైన సంత్ సేవలాల్ మహారాజ్ జయంతిని అధికారికంగా ప్రకటించి అధికారికంగా ఏర్పాటు చేశారు. ఇంకా తెలంగాణ వచ్చిన తర్వాత ఈ రకంగా చాలా మందిని మన ప్రాంత సాంప్రదాయాలను సంస్కృతిని నిలబెట్టే విధంగా ఎంతో మంది గుర్తించి ఎన్నో కార్యక్రమాలు చేసుకుంటున్నాం. అవన్నీ మనకు తెలుసు. మరి ముఖ్యంగా మన జగిత్యాల జిల్లాలో చాలా మండలాల్లో మన లంబాడ బంజార సోదరులు ఉన్నారు. మరి వారందరి కోసం ఒక స్థలం కావాలండి. అంతకుముందు ఎట్లా అడిగిందో తెలియదు కానీ నన్నైతే బాగా గట్టిగా అడిగాను. ఎందుకంటే నేను మెదవి ఉంటాయా డాక్టర్ గారు ఎంతో మెడగా కత్తి పెట్ట కొరగా చేద్దామన్నాం. మీ అందరి అభిమానంతో గెలిచినాం. గెలవగానే పాత కలెక్టర్ శరత్ గారు ఉన్నప్పుడే నేను వాస్తవానికి పర్సనల్గా మాట్లాడినాను. ఎందుకంటే నేను ఫస్ట్ టైం గెలిచాను కాబట్టి కొంత నేను కూడా తెలుసుకోవాలి. ఎందుకంటే మా జీవితమే ఒక విద్యార్థి లెక్కని అన్ని నేర్చుకోండి సార్. మరి ఉమ్మడి జిల్లాకు జీవో ఉందంట, అట్లాంటి మరి మా జిల్లా కూడా నోటిఫై అయిపోయింది కాబట్టి ఏడని అడిగాను. వారు అప్పుడే సర్వే చేసి ఐడెంటిఫై చేసింది. లాస్ట్ ఇయర్ చాలా ఎలక్షన్స్ ఎలక్షన్ కోడ్ ఇవన్నీ ఉన్నాయి. ఈసారి పాలనాధికారి రవి గారు వచ్చారు. వచ్చిన తర్వాత ఇంటనే డిసైడ్ చేసి అడ్వాన్స్ పొజిషన్ తీయండి అని చెప్పి వారికి కోరగానే ఇచ్చినందుకు వారికి మీ అందరి పక్షాన నా పక్షాన ధన్యవాదాలు తెలియజేస్తున్నాను. మరి వెంకటరాజు బాగా పెద్దగా అడిగాడు కానీ ఒకడైతే చెప్తున్నా ఖచ్చితంగా నా ఎమ్మెల్యే పండ్ రాగానే కాంపౌండ్ వాళ్ళు పెట్టింది అని చెప్తాను. కాంపౌండ్ వాళ్ళు పెట్టించినప్పుడు ఒకటే చెప్తున్నాను, నేను ఊరంతా చెప్తున్నాను జర రోడ్లు ఎన్నికలు జరిగి కట్టుకోరా అని. ఈడ కూడా జర ఎన్నికలు జరిగి కట్టుకుందాం అని ఎన్నుకుంటారు. పోతే మన ఇంటి ముందు అట్టే ఉంటారు. మన వల్లే పార్కింగ్ చేసుకోవచ్చు. అదొకటే నేను ముందుగా చెప్తున్నాను మళ్ళా. ఎందుకంటే నేను ఐఎంఏ బిల్డింగ్ కట్టించినప్పుడు కూడా ఖచ్చితంగా కొలుసుకొని కట్టాం. సెంటర్కి వెళ్ళి షాపులు కడితే కూడా 75 ఫీట్ల మీద కట్టాం. అందుకే అలా పార్కింగ్ మంచిగా ఉంది. మరి ఈనాడు చాలా సంతోషం మీ అందరికీ. రేపటి నాడు ఏదైనా హోమ్ ఈజ్ నాట్ బిల్ట్ ఇన్ ఏ డే అంటారు. ఏదైనా ఒకటే రోజు కాదు, కొంత సమయం పట్టచ్చు. తప్పకుండా మన ప్రభుత్వం ఉంది, మీ ప్రభుత్వం ఉంది, మన ప్రభుత్వం ఉంది. తప్పకుండా నిధులు వస్తాయి. కమ్యూనిటీ హాల్స్ జనరల్గా మనం కూడా కొంత భాగస్వామ్యం అయితే ఇంకా బాగుంటుంది. ఎప్పుడైనా మన ఆగే ఫీలింగ్ కూడా ఉంటుంది. లేకపోతే కొద్దిగా కాంట్రవర్సీ తయారైపోతుంది అంత సర్కారు అయిపోతే. మీరు భాగస్వామ్యం కూడా ఉంటే డెఫినెట్గా ఇంకా మంచిగా ఉంటుంది. తప్పకుండా ఇటు ప్రభుత్వ తరఫున లేదా మీరు ఇప్పుడు మా చెల్లె రాత్రుడు లాంటి వారు అందరూ కూడా ఉదాహరించి రెండు మూడు విషయాలు రాష్ట్ర స్థాయిలో మన ముఖ్యమంత్రి గారు తీసుకోవాల్సిన నిర్ణయాలను కూడా ఇక్కడ ప్రస్తావించడం జరిగింది. దాంట్లో మొదటిదైన రిజర్వేషన్ గురించి ముఖ్యమంత్రి గారే తెలంగాణ వస్తే మనకి ఇది వస్తుందని చెప్పి అసలు తెలంగాణ కోసం అందరినీ ఏకం చేసేవారే మన కేసీఆర్ గారు. ఏ లాంటి అవమానం లేదు. నేను మొన్ననే ఖానాపూర్ ఎమ్మెల్యే మా రేఖక్క గారి భర్త శ్యామానందన్ కూడా మీ బంజారా రాష్ట్ర నాయకులు వారిని కూడా అడిగిన మరి ఒకసారి మాట్లాడాల్సిందని. అంతకుముందు కూడా సార్ చాలా పరిచయం ఉండి ఉంటుంది కలెక్టర్ గారికి. నా ఎలక్షన్ల కంటే ముందే సీతారాం నాయక్ గారు వచ్చినప్పుడు కూడా నేను అడిగిన. ఎందుకంటే మనం చెప్పినప్పుడు ఇది మన ముందుంది సార్ ఎట్లా చేద్దామంటే మన కేంద్రానికి రాష్ట్రం చెప్పి వారు కూడా కొన్ని విషయాలు చెప్పింది. ఇప్పటికి కూడా నా పరిధిలో ఇక్కడ మాట్లాడేది కాదు కానీ నా వంతుగా నేను కమిటెడ్గా ఉన్నా అని చెప్పి కూడా మీ అందరికీ తెలియజేస్తా ఉన్నా. ఈ విషయాన్ని ముఖ్యమంత్రి గారు దృష్టి కూడా తీసుకొచ్చాం. వారు కూడా సానుకూలంగా ఉన్నారు. కొన్ని పరిస్థితుల వల్ల కొంత పెండింగ్ అవుతుంది తప్ప ఎవరు కూడా నిరుత్సాహపడాల్సిన అవసరం లేదు. మరీ ముఖ్యంగా ఈ మీద పడేసి మా ప్రభుత్వాన్ని నిందించాల్సిన అవసరం లేదు. ఎందుకంటే జనాభా లెక్కలు 15 కోసాలు అయితే ఉంటాయి. కొన్నిసార్లు అదే తెలంగాణ అప్పుడే 69 ఇచ్చి ఉంటే అంతకుముందు వచ్చి ఉంటే మన దగ్గర ఎప్పుడు వచ్చేది. కాబట్టి నిందించడానికి ఒకరు కాదు, తప్పకుండా ఈ అంశంలో నా పరిధిలో కూడా నేను ప్రతినాయక కవిత గారు కేటీఆర్ గారి ద్వారా ముఖ్యమంత్రి గారు కలిసినప్పుడు తప్పకుండా నేను మాట్లాడతానని చెప్పడం నేను తెలియజేస్తాను. పోడు భూముల విషయంలో చెప్పారు. పోడు భూముల విషయంలో ఇది ఒక మన ప్రాంతం కాదు, రాష్ట్రం అంతా కూడా ఉంది.
గతంలో కూడా పరిష్కరించడానికి గత ప్రభుత్వాలు ప్రయత్నం చేసినాయి, కొంత చేసినాయి, చేసేందుకు వారికి అభినందనలు. ఈ ముఖ్యమంత్రి గారు కూడా పదే పదే ఆ విషయంలో చాలాసార్లు చట్టసభలో ప్రస్తావించారు, మా పార్టీ సభలో కూడా ప్రస్తావించారు. ఇక్కడ స్థానికంగా సమస్యలు వచ్చినప్పుడు ఎప్పటికప్పుడు మేము కూడా స్పందించి ఎక్కడ పెద్ద ఇబ్బంది కాకుండా డిఎఫ్ఓ గారితో అధికారులతో మాట్లాడుతూ ఉన్నాం. మేము కూడా చాలాసార్లు ఇంకా మన జిల్లా ఏర్పడిన తర్వాత కలెక్టర్ గారితో కానీ మన కలెక్టర్ గారితో కూడా మాట్లాడుకుంటూ పెద్ద ఎత్తున సమస్యలు రాకుండా చూస్తూ ఉన్నాం. మీ అందరూ తెలుసు సమస్య ఉన్నా కానీ ఇవాళ రెవెన్యూ పరంగా పాస్బుక్లు ఇవ్వడం, అదేవిధంగా ఇవాళ వ్యవసాయం చేసుకోవడానికి పెట్టుబడి సహాయం ఇవ్వడం, ఇవన్నీ కూడా ఈ ప్రభుత్వం చేస్తూ ఉన్నది. ఇంకా ముందు కూడా ముఖ్యమంత్రి గారు ప్రత్యేకంగా చెప్పారు, మొన్ననే మా జడ్పీ చైర్మన్ గారు మేమందరం కూడా అది మీటింగ్లో ఉండి ఆ రోజు కూడా చెప్పింది, నేను తప్పకుండా దీని పరిష్కారానికి ప్రయత్నం చేస్తానని. కానీ విషయాల్లో కొన్ని ఇబ్బందులు ఉంటాయి. అటవీ చట్టం అనేది మొత్తం ఒక తెలంగాణ రాష్ట్ర చేతిలో ఉన్న చట్టం కాదు, కాబట్టి కొంత కేంద్ర రాష్ట్ర ప్రభుత్వాలు సమన్వయంతో చేసుకోవాల్సిన పని ఉంటుంది. అదేవిధంగా రిజర్వేషన్ల విషయంలో కూడా రాజ్యాంగబద్ధంగా ఉన్నమాట మీరు చెప్పిన మాట వాస్తవం. అయినా కానీ కొన్నిసార్లు మనం పెద్దలు చివరెడ్డి గారు చెప్పినట్టు ఇంద్రస్థానం కేసులో రకరకాల జడ్జిమెంట్లు వచ్చినట్టు కొన్నిసార్లు మనం మైనార్టీ రిజర్వేషన్లు 5% అనగానే 4% ఆగిపోయిన సందర్భం కూడా మనం చూసినాం. ఈ మధ్య కాలంలో ఈబీసీది ఒక 10% చేసింది. తప్పకుండా మన ముఖ్యమంత్రి గారు ప్రధానమంత్రి గారితో కూడా చర్చించి తప్పకుండా సానుకూలంగా చేస్తారు, వారికి కూడా మాట్లాడటం అని చెప్పి కూడా మీ అందరికీ సవినయంగా తెలియజేస్తాము. చాలామంది గిరిజన బిడ్డలు చదువుకుంటున్నారు. నేను గౌరవ మంత్రివర్యులు ఈశ్వరన్న గారిని మనం కోరడం జరిగింది. ఎస్టీ స్టడీ సర్కిల్ మనకు శాంక్షన్ అయింది, అట్లనే ఒక ఎస్టీ స్టడీ సర్కిల్ కూడా రావాలని నేను కోరుకుంటున్నా. మేడం సత్యవేంద్ర గారితో మంత్రివర్గ గారికి తప్పకుండా ఇస్తాను. నేను గౌరవ కలెక్టర్ గారు కూడా మొన్ననే వారి దృష్టికి తీసుకెళ్ళాను, ఏదో ఇక్కడ సమాధానం ఉంచడం కాదు. రెండవది, మీరు గతంలో కూడా గ్రాడ్యుయేట్స్ కోసం హాస్టల్ కోసం అడిగారు, తప్పకుండా ఈ అకాడమిక్ ఇయర్లో ప్రారంభింప చేస్తామని చెప్పడం తెలియజేస్తాం. ఎందుకంటే చదువు ఉంటేనే మనందరికి కూడా రేపటి నాడు మంచి భవిష్యత్తు ఉంటుంది, అది చదువుకున్నది కాబట్టి ఇవాళ ఇంత బాగా ఉన్నారు. తప్పకుండా ఈ విషయాల్లో కూడా నా వంతుగా పూర్తి సహకారం ఉంటుంది. ఇంతకుముందు పెద్దలు చెప్పినట్టు ఇవాళ కళ్యాణలక్ష్మి పథకం కానీ, కేసీఆర్ కిట్ వచ్చిన తర్వాత బాల్య వివాహాలు కానీ, చట్టబద్ధత వచ్చిన తర్వాత ఎందుకంటే ప్రతి పెళ్లి కూడా రిజిస్ట్రేషన్ చేస్తారు కాబట్టి విడాకులు అట్లాంటివి కూడా కాకుండా ఎంతో ఉపయోగపడదు. అంటే ముఖ్యమంత్రి గారు తీసుకున్న ప్రతి నిర్ణయం కూడా దాని వెనుకాల ఎన్నో లాభాలు పొందుతున్నారు. ఇంకా అన్నిటికంటే ముఖ్యంగా చెప్పాలంటే మా ముఖ్యమంత్రి గారు పదే పదే చెప్తూ ఉంటారు, మొన్న కూడా చెప్పారు, చంద్రులాల్ గారి ప్రాంతంలో పర్యటిస్తున్న సందర్భంలో ముందు ఏరియాలో ఒక గిరిజన బిడ్డ ఒక 50,000 రూపాయలు జమ చేసుకుని నా బిడ్డ పెరుగు పెట్టుకున్న సందర్భంలో ఇల్లు కాలిపోతే వారు ఉద్యమ సమయంలో తిరుగుతున్నప్పుడు ఆ విషయం వారి దృష్టికి వస్తే ఆ ఉద్యమ కాలంలో కూడా ముఖ్యమంత్రి గారు అక్కడికి వెళ్ళి డబ్బు సహాయం చేసి పెళ్లి చేసి రావడం జరిగింది. అంటే ఒక 50,000 పోతే ఒక పెళ్లి ఆగిపోయింది. అంటే పెళ్లికి డబ్బులకు ఎంత ఇబ్బంది పడుతుందో తెలుసుకొని మొట్టమొదట 50,000 గిరిజనులకు దళితులకు మైనార్టీలకు ప్రవేశపెట్టి ఈనాడు 116,000 రూపాయలు అన్ని వర్గాల ఏదో వాళ్ళకి ఇస్తున్న పథకం మరి ఈ గిరిజన తండాల నుంచి వచ్చిందని చెప్పి నేను మీ అందరికి మరొకసారి తెలియజేస్తూ, మరి ఈ తండాలన్నీ కూడా మాట ప్రకారం గ్రామ పంచాయతీలు చేశారు, వారికి మరొకసారి మీ అందరి పక్షాన కూడా అభినందన తెలియజేస్తూ మా ముఖ్యమంత్రి గారి సహకారంతో తప్పకుండా వారి దృష్టికి తీసుకెళ్లి ఈ సమస్యల పరిష్కారానికి నేను మా జడ్పీ చైర్మన్ గారు మన మంత్రి ఈశ్వరన్న గారి సహకారం తీసుకొని జైత్యాల్ జిల్లాలో ఈరోజు సద్గురు శ్రీ శ్రీ సంత్ సేవాలాల్ గారి 282వ జయంతి ఉత్సవాల సందర్భంగా ముందులన్నీ మీరందరూ కూడా సమర్పడే విధంగా ఈ యొక్క స్థలాన్ని కేటాయించిన పెద్దలు గౌరవనీయులు జైత్యాల్ ముద్దుబిడ్డ, జైత్యాల్ శాసనసభ్యులు గౌరవనీయులు సంజయ్ అన్న గారికి, అదేవిధంగా గౌరవ ఎమ్మెల్సీ జీవన్ రెడ్డి గారికి, అదేవిధంగా మీ బంజారా ముదుబిడ్డ మీ అందరికి కూడా ఆదర్శ నీళ్ళు గౌరవ కలెక్టర్ గారికి అదేగా జయంతి శుభాకాంక్షలు తెలియజేస్తూ ఈరోజు తెలంగాణ రాష్ట్రం ఏర్పడిన తర్వాత ఏమొస్తుంది అనుకుంటే ఈరోజు లంబాడీల బంజారా జాతి యొక్క జీవన శైలిని మార్పు చేసింది,
తెలంగాణ రాష్ట్ర ప్రభుత్వం. ఎందుకంటే గతంలో లంబాడీలంటే ఉప్పమ్ముకుంటూ జొన్నలమ్ముకుంటూ సంచార జీవనం సాగించేవారు గిరిజనులు. ఎక్కడో అడవిలో ఉండేవారు, సరిగా విద్య ఉండేది కాదు, సరిగా వైద్యం ఉండేది కాదు. కానీ ఈరోజు మీ అందరినీ కూడా, సంచరిస్తున్న వారందరినీ కూడా నా బిడ్డలు ఒక దగ్గర చేరి సుస్థిరంగా స్థిరపడాలని చెప్పేసి సేవలాల్ గారైతే వ్యవసాయం కావచ్చు, మీ హక్కుల కోసం పోరాటం చేసిన యోధులు, వారు నాటి వైద్యం ఒక వైద్యులుగా కూడా సేవలు అందించారు. వారి యొక్క జీవితం అనేది అందరికీ మీ పంజాల జాతులకే కాదు, ఈ భూమి మీద ప్రతి బిడ్డకు కూడా వారి జీవిత చరిత్ర చాలా స్ఫూర్తిదాయకం అని చెప్పేసి సభాముఖంగా అందరికీ తెలియజేస్తూ, అదేవిధంగా ఈరోజు ముఖ్యమంత్రి గారు ఓన్లీ అధికారికంగా ప్రకటించడమే కాదు, ఈరోజు బంజారా జాతి బిడ్డలందరూ కూడా వెనుకబడిన వారు అని చెప్పేసి ఈ యొక్క కార్యక్రమాన్ని గొప్పగా ఘనంగా నిర్వహించే విధంగా కోటి రూపాయల నిధులిచ్చి మీరందరూ కూడా వారోత్సవాలు జరుపుకోవాలని చేసిన గొప్ప నాయకులు మన తెలంగాణ రాష్ట్ర ముఖ్యమంత్రి వర్యులు. గతంలో గత ప్రభుత్వాల్లో ఎప్పుడు కూడా లేదు మిమ్మల్ని గుర్తించి ఈ వేదిక ఉన్నారంటే తెలంగాణ రాష్ట్ర ప్రభుత్వం వచ్చిన తర్వాత మాత్రమే అని చెప్పేసి బంజార బిడ్డలు ఎప్పుడు కూడా గుర్తుపెట్టుకోవాలి. గిరిజన తండాలు ఉంటే ఈరోజు గ్రామ పంచాయతీలుగా చేసిరు. ఎందుకు వేసిరంటే మీ దగ్గర మీ జీవన విధానానికి అనుకూలంగా ఉన్నవారు నాయకులు అయితే మీ యొక్క మీకు కూడా ప్రభుత్వ ఫలాలన్నీ కూడా దగ్గరగా ఉంటాయి, అందుతాయి అని చెప్పేసి తండాలను గ్రామ పంచాయతీలు చేసి ఈరోజు సర్పంచులుగా కూడా చాలా గిరిజన జాతి బిడ్డలందరూ కూడా మన జిల్లాలో ఉన్నారు. దీనికి కారణం గౌరవ ముఖ్యమంత్రి గారు కల్వకుంట్ల చంద్రశేఖరరావు గారు గతంలో ఎప్పుడు కూడా ఎవరు కూడా చేయలేరు. ఈరోజు వార్డు మెంబర్ నుంచి మొదలుకొని అందరూ కూడా వేదిక ముందు ఉన్నారు. వార్డు మెంబర్ నుంచి మొదలుకొని మంత్రి గారు సత్యవతి రాథోడ్ గారు కూడా మీ గిరిజన జాతి బిడ్డలే. కాబట్టి ముఖ్యమంత్రి గారు మొన్న కూడా ఎమ్మెల్యే గారు చెప్పినట్టుగా రాష్ట్ర సమితి పార్టీ మీటింగ్ సందర్భంగా కూడా ఒక మాట చెప్పారు, మనము తెలంగాణ రాష్ట్రాన్ని సాధించిన ముఖ్యమంత్రికి ఏ విధంగా ఉంటుందంటే ఒక బాధ్యత ఉంటుంది, వేరే వాళ్ళకి ఏ విధంగా ఉంటుందంటే అధికార పదవి వ్యామోహం ఉంటుంది. ఒక కుటుంబానికి ఒక తల్లి తండ్రి ఏ విధంగా బాధ్యత వహిస్తారో ఆ విధంగా ఒక మన తెలంగాణ జాతి పిత మన ముఖ్యమంత్రి గారు బాధ్యత ఉంటుంది. ఒక దాని తర్వాత ఒకటి క్రమశిక్షణతో ఒక పద్ధతి పరంగా గిరిజన బిడ్డలకు చాలా పూటభూముల విషయం ఉంది, దాన్ని నాతో పాటుగా జిల్లాలో ఉన్న ఎమ్మెల్యేలు ప్రతి ఒక్క ప్రజాప్రతినిధి తిరిగి ఆ పూటభూముల సమస్యను పరిష్కరించడమే మన ధ్యేయం అని చెప్పేసి మొన్న పార్టీ మీటింగ్లో కుండబద్దలు కొట్టినట్టుగా చెప్పారు గౌరవ ముఖ్యమంత్రి గారు. అంటే అది మీడియాలో రాకపోవచ్చు, కాకపోతే మా అందరికీ పార్టీలో దిశానిర్దేశం చేసిరు. ఏ విధంగా అంటే అందరికీ న్యాయం చేసినప్పుడే తెలంగాణ రాష్ట్ర బంగారు తెలంగాణ కల సాధ్యమవుతుందని చెప్పేసి మీ యొక్క ప్రతి బిడ్డ గురించి ఆలోచించే మన కుటుంబ పెద్ద గౌరవ ముఖ్యమంత్రి గారు అన్న సంగతి ఎప్పటికి కూడా మీరందరూ మరవద్దు. ఇంత ఘనంగా మనం ఈ యొక్క పండుగను జరుపుకుంటున్నామంటే వారే ఈ యొక్క దీనంతా కూడా దిశ వేసిరు, దిశ నిర్దేశం చేసిన వారు. ఎందుకంటే మన తెలంగాణ రాష్ట్రం బతుకమ్మ అనేది కనుమరుగైపోతున్న సందర్భంలో బతుకమ్మను మన బతుకమ్మ తెలంగాణ జాగృతి అధ్యక్షులోకి తీసుకొచ్చి మన సాంప్రదాయాన్ని వెలివెత్తి చాటి ఈరోజు బతుకమ్మను ఎంత ఘనంగా నిర్వహించుకుంటున్నాం. అటు రంజాన్, ఇటు క్రిస్మస్, అనేక మతాలకు కులాలకు అతీతంగా కూడా సర్వ మతాలు సమానం అని చెప్పేసి ఈరోజు ద్వారా ముఖ్యమంత్రి గారు ప్రతి పండుగను ప్రతి ఒక్క కులాన్ని మతాన్ని ఆదరిస్తూ అధికారికంగా నిర్వహిస్తున్నారు. మనం అదే విధంగా గిరిజనులు కూడా మన బిడ్డలే అని చెప్పేసి ఈ సంత సేవాలయాల యొక్క జయంతి వారోత్సవాలు కూడా మీరు అందరూ జరుపుకోవాలని చెప్పేసి వారు ఆలోచించినందుకు మీ అందరి తరఫున మా తరఫున కూడా గౌరవ ముఖ్యమంత్రి గారికి కృతజ్ఞాభివందనాలు తెలియజేస్తున్నాను. ఎందుకంటే మీరందరి పైన మనందరి పైన అపారమైన గౌరవం ప్రేమ ఉంది, తప్పకుండా కూడా ఇవన్నీ చేసిరు, ఈ వేదిక ఇవన్నీ కూర్చున్నారు. మీరందరూ కూడా ఒకతాటి పైకి వచ్చారంటే తెలంగాణ రాష్ట్రం ఏర్పడిన తర్వాత, కాబట్టి మీరందరూ కూడా గొప్పగా
చదువుకోవాలి విద్యానందించాలని చెప్పేసి ఈరోజు ఒక బిడ్డపై 125,000 రూపాయలు ఖర్చు చేసి మీ బిడ్డలందరూ కూడా గొప్ప చదువుకోవాలని ఈరోజు గురుకుల పాఠశాలలు కావచ్చు మైనార్టీలు కావచ్చు మీ బిడ్డలకు కూడా గొప్ప అవకాశం కల్పించాలని చెప్పేసి ముఖ్యమంత్రి గారు ఆలోచిస్తారు అదేవిధంగా మీ భవిష్యత్ తరాలు కూడా మర్చిపోని విధంగా ఏదో సంత సేవలాలు అంటే మా ఎంపీ గారు అడిగిన సమయానికి సంత సేవలాలు కావాలంటే తెలుసా అడిగితే తిరగక్క అని చెప్పి అంటే కానీ భోగపండారు అని చెప్పేసి ఒక హోమం అయితే జరుపుతారక్క అని చెప్తుండే అంటే భవిష్యత్తు రాను రాను అంత మహానీయుడు కూడా మర్చిపోయే స్థాయి అంటే ఇది ఈయన ఈ రోజుది కాదు 70 సంవత్సరాల క్రితం నుంచి కూడా ఎన్నో ప్రభుత్వాలు వచ్చినాయి మారినాయి ఎవరు కూడా దీని గురించి పట్టించుకోలేదు వాటి బంజార బిడ్డలు మీ యొక్క భవిష్యత్తులో మీ పిల్లలకు కూడా గుర్తుండిపోయే విధంగా కూడా ఈరోజు సంత సేవాలాల్ గారి జయంతి జరుపుతున్నందుకు మీ అందరూ కూడా గర్వపడాలి మన అందరం కూడా ఎప్పుడు ప్రభుత్వానికి సదా రుణపడి ఉండాలని చెప్పేసి బంజార సోదరులందరికీ కూడా మరొకసారి శుభాకాంక్షలు తెలియజేస్తూ మీరేదైతే కోరికలు కోరినో తప్పకుండా మా ప్రియతమ నాయకురాలు కవిత గారు ఎందుకంటే వారు లేకపోవడం దురదృష్టం ఇలాంటి సభలో ఉండుంటే ఈ నిండు సభలో ఒక వరాల జల్లులాగా తప్పకుండా మీకు హామీ ఇచ్చిపోయేవారు అంత గొప్ప నాయకురాలు వారితో కలిసి మా జైత్యాల శాసనసభ్యులు సంజయన్న గారు కూడా ఇచ్చిన మాట తప్పకుండా ఈరోజు కొన్ని కోట్ల రూపాయల స్థలాన్ని మీకు కేటాయించడం జరిగింది వారి ఆధ్వర్యంలో మేమందరం కూడా కలిసి ఇంకా కూడా మీకు కావలసిన హక్కులు ఏవైతే ఉంటాయో తప్పకుండా మేము కూడా అందరం కలిసి సమిష్టి కృషితో మనం అందరం సాధించుకుందామని చెప్పేసి తెలియజేస్తూ ఈ అవకాశం ఇచ్చిన బంజార సోదరులందరికీ నిర్వాహకులకు పితలందరికీ కూడా నా యొక్క ధన్యవాదాలు జై సేవలాల్ జై తెలంగాణ ప్రోగ్రామ్ ఒక కళ వచ్చింది సార్ సార్ జవాహర్ది ఎట్లా ఉంటుంది గ్రూప్ ఫోటో తీసుకోండి బాగుంటుంది కరీంనగర్ ఉమ్మడి జిల్లాలో క్రికెట్ టోర్నమెంట్ గురించి జగిత్యాల జిల్లాలోని అందరి క్రీడాకారులను ఏకం చేసి అక్కడ గెలుపొందే విధంగా కృషి చేసిన దశరథ గారికి కూడా ఈ సందర్భంగా హృదయపూర్వక ధన్యవాదాలు అదేవిధంగా ఇక్కడ కూడా ఈ కార్యక్రమంలో దశరథ గారు కీలక పాత్ర పోషించారు వారికి కూడా సన్మానం చేయవలసిందే రమేష్ గారి మా కోరికను మన్నించి ఈ కార్యక్రమానికి వచ్చి విజయవంతం చేసినందుకు మేడం గారికి హృదయపూర్వక ధన్యవాదాలు తెలియజేస్తున్నాం ఇంకా వేదికపై ఉన్న అందరికీ కూడా